لعلكم ليدبروا آياته وليتذكر أولو الألباب. কোরআন, কোরআন লই যিয়ান্তি লাইগ্যে, সিয়ান্তি মজা। সিয়ান এডে হত্তু মজা, এডে হত্তু মজা ন। এডে হত্তু দামি, ওডে হত্তু দামি ন। এডে হত্তু কিমতি, ওডে হত্তু কিমতি ন, এন ন। যিয়ান্তি বাজিবে, সিয়ান্তি দামি ন। এক্কা আছে, বসইয়া বসইয়া আছে, মুষর ছোয়া যদি বছর 2 বছর যা 1.5 বছর চলে, ইবা কি যদি সে দুলে ন হিজাইলে তো বই যাইবো, 17 অই যাইবো। হুরু ছোলর বাল লই হাত্তরি গেলা লই মাখিলে, হন্ডা হত্তু মজা হনা বাজিয়া। যিয়ান্তি ধরে ইয়ান্তি মজা। ঘরে যিয়ান্তি মাঝত্তি টানিলে মজা অইবো, ডাগত্তি টানিলে মজা অইবো। যিয়ান্তি লয় ইয়ান্তি মজা অইবো। ইয়াই বাজি অইবো। কোরআন হদে এত কিমতি জোহার দে। রসুল দামি, কোরআন দামি দে তো। নাকি ন? রসুল দামি দে, খাতামুন নবিয়্যিন, সাইয়্যিদুল আম্বিয়া, ইমামুল আম্বিয়া, সমস্ত ইমামুল আম্বিয়া বইন্যে দে, এই কোরআনর মালিক বইন্যে দে, কোরআন রসুল আছে নাজিল গইজ্জে দে। তো কোরআন ইবা, ওই হযরত আদম আলাইহিস সালাতু ওয়াস সালামত্তু লই পেশনগুই গরাত আছে, কোরআন উগ্গা নাজিল গরিবো। সমস্ত যেগুন কিতাব আছে, শরীয়ত আছে, মনসুখ অই যাইবো গই, কোরআন মোতাবেক আমল গরা অইবো। তো কোরআন ইবা হার বাকর মাঝে আইস্যে? জনাবে রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আতর মাঝে আইস্যে দে। সমস্ত নবী অক্কলত্তু দামি বইন্যে দে হন্না? ইমামুল আম্বিয়া, সাইয়্যিদুল আম্বিয়া, জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রসুল কিয়ল্লা দামি বইন্যে দে? কোরআন বইন্যে দে। যিয়ান্তি রমজান শরীফ কিয়ল্লা দামি বইন্যে দে? আল্লাহ, شهر رمضان الذي أنزل فيه القرآن। অইন্য দিনর ফজিলত লই রমজান শরীফর ফজিলত তো বেশা বেশি বেশ। বেশা বেশি বেশ। তো রমজান শরীফ কিয়া গরে? সাদুল্লাহ সাহেব, সাদুল্লাহ সাহেব লিখি। ও যদি যেদিন রবিবার ইয়ে, আইজ তো রবিবার ইয়ে, ও তো রবিবার ইয়ে দিনি। তো রবিবার ইয়ে ভালো, ইবারে বেশ কম। আইজ তো রবিবার ইয়ে, রোজা রবিবার ইয়ে, রোজা ইয়ে রে। আমি সেবন মাঝে আমার ওখানে জানাম। এক্কান রোজা, রোজা উগ্গা যদি ফুরা, ফুরা উমর যদি সে কথা দিলে তিনি আনো পারবো। আগামী রবিবার যে রোজার রবিবার অইবো। কিন্তু রবিবারই ভালো, ইবারে বেশ। রোজ উবা, উবা তো দামি, ইবার মাঝে কোরআন নাজিল। إنا أنزلناه في ليلة القدر। পুরা কোরআন লওহে মাহফুজত্তু সামায়ে দুনিয়াত রমজান শরীফত লাইলাতুল কদর মাঝে পুরা কোরআন নাজিল। কোরআন দামি অইয়ে। এতল্লা রমজান শরীফ দামি অইয়ে কোরআন শরীফ। একেবারে জমানা এলাত অইয়ে, জমানা দামি অইয়ে গই। মকান এলাত অইয়ে, মকান দামি অইয়ে গই। মকান মানে আরবর জমিন। মক্কার মাঝে রাহাত নামাজ পড়ে, হাদিস শরীফর মাঝে আছে, 1 লাখ রাহাত নামাজ পড়ে সওয়াব। মক্কায় কি রাত পাইয়ে? রসুলর পয়দাইশি রাত পাইয়ে, রসুলর ওহী রাত পাইয়ে, কোরআন রাত পাইয়ে। মদিনার মাঝে অনেক রাহাত নামাজ পড়ে, 50,000 রাহাতর নামাজর সওয়াব পাইয়ে। তো ফারাক কিয়া? আরবর জমিনে রসুল রাত পাইয়ে, কোরআন রাত পাইয়ে, জাগা রাত পাইয়ে, জাগা দামি অইন্যে। জমানা রাত পাইয়ে, জমানা দামি অইন্যে। মানুষ রাত পাইয়ে, মানুষ দামি অইন্যে। হাগজ রাত পাইয়ে, হাগজ দামি অইন্যে। কোরআনর আয়াত যেবা মানে লিখি, হ্যাঁ, তুমি বিচারা দিলে কিনে রাজি? এন্ডে আছে, ইয়াদ আছে, বর্মিজ কিতাব, ইংলিশ কিতাব, এন্ডে আছে, বাংলা হওয়ার এক্কান মানে দুই কিছু হাগজ দেওয়া। তুই এরকম জোরে ধরা তুলবে না, তুই জোরে ধরা তুলবে, তুই ইলে আরো দিলা ধরে। তইলে হাগজ ইয়াদ আয়াত লিখতে আয়াত। হাগজ এহন আর তুই ধরা ধরতে মনে হচ্ছে বানাই ধরা। তুই হাগজ দামি করেন না, হাগজ কি রাখতে গেলা? কোরআন রাখতে গেলা। কলম লিখির, কোরআনর তো হাগজত বাজিবো, আয়াতত বাজিবো। ইবা দে আদমর বাফর দিলে হতা আছে, ইবায়ও আঁত্তু জুবানে ধরা ফরিবো। তে জুবানে কে ধরার হাগজত আরাক গরে তো, لا يمسه إلا المطهرون। একেবারে কলম দামি গরিয়ে, কলম কি গরিয়ে দে কোরআন আয়াত লিখিয়ে দে। তবে কোরআনে মাইনষে কোরআন লইতে মানুষ দামি মাইন্যে, জাগা কোরআন লইতে জাগার দাম বাইজ্যে, জমানায় কোরআন লইতে জাগার দাম বাইজ্যে। তো কোরআনর যেন্তি বাজিবো, গাছ এক্কান রিয়াল নাই, লা এক্কান রিয়াল নাই, হত লা এরে হাড়ি উড়ি আরা লাথি মারি ফেলাই নতুন না বাজি। তইলে এরে লা যেন কোরআন লইতে, না লাথি মারি ফেলাই না। বিজি বিজি বই না, কোরআন বাচ্চা গুলো তো হাওড়া বাজবে। তো লা ইয়ান দামি কা বললে, কোরআন লইতে যেত। হয়তো গাছ দুসারা হইছে। ইয়াদ আছে। এরে হসপিটাল বানিয়ে দে, ফুটজারমা হসপিটাল না, করিমগঞ্জ হসপিটাল। এরা হতে আছে জানি। ইয়ান আমাদের শহরর মাঝে গাছ নাই, গাছ উড়ি ওরে, গাছ আমরা পায়খানা না করি। তুমি গাছ ইয়ান, রিয়াল।